열대야에 에어컨 없이 꿀잠 자는 3가지 방법. 첫 번째, 미지근한 물 사용하기. 잠들기 전 미지근한 물로 샤워. 체온 내려가서 숙면 효과 쏙쏙. 얼음 수건 앤드 얼음팩. 물에 적신 수건을 냉동실에 10분. 목, 이마, 발목에 대면 즉각 쿨링. 세 번째, 창문 환기 선풍기 팁. 창문 2개 열고 바람길 만들기. 선풍기는 발 쪽으로 약하게. 열 내려가면서 잠 잘 온다. 올여름 열대야 꿀팁 꼭 써보세요.